Ayo everyone, Thectacax here. While many who played PUBG could say their last chicken dinner was pretty clutch, few could say theirs was as clutch as Zealotry Esports' last chicken dinner. While maintaining a high kill count all tournament long kept them in the running, it was their performance on the final round of the day that secured the overall win at ESL Mobile Asia Pacific Open Finals 2 for PUBG Mobile. So, let's hear from the two core players who founded the team and led them to victory. Enjoy! Welcome everyone to our interview with Zealotry Esports. I've got two of the founding members here, so why don't you guys go ahead and introduce yourselves as well as your role within the team. Okay, ครับผม อมรินทร์ สุทธิกุล ครับ ในเกม ชื่อ ดินเซน ครับ ผม ตำแหน่ง Attacker Support ครับ ผม สวัสดีครับ ผมชื่อนายภัทรกร จุ้ยหนองเมือง ชื่อเล่นชื่อ Earth ครับ ชื่อในเกมชื่อ Earth Kill ครับ เป็นตำแหน่ง In-Game Leader Attacker ครับLet's start things off with a little bit of history, if you will. How did this lineup first get assembled? When did you guys first meet up and decide to play competitively with each other? ลินเซนเป็นคนเชิญชวนเข้ามาทำทีมครับเพราะว่าเห็นว่ามีสกิลเพลย์เขาก็เลยชวนเข้าไปทำทีมด้วยแล้วก็มีน้องอีก2คนที่ซีลินเซนเชิญเข้ามาด้วยเหมือนกันครับเพื่อไปคัดโปรลีกเพราะแต่ละคนเข้าที่ลินเซนไปเจอมาจากท็อปแรงค์ของ FPP ครับท็อปแรงค์เซิร์ฟเวอร์ FPP Find it really interesting that Rinson already had an established team before he invited you to set up a team with him. So I suppose I got to ask here though, were there any other ambitions besides the pro league for Zealotry Esports? มีครับแต่ว่าเรายังติดที่เรายังมีความเตรียมพร้อมไม่มากพอครับในการที่จะเข้าไปสู่โปรลีกพอหลังจากที่เราเข้าไปสู่โปรลีกแล้วเราตั้งเป้าไว้ว่าเราจะไปรอบ4ครับเพื่อไปเจอคู่ต่อสู้ที่เก่งกว่าเพื่อหาประสบการณ์ต่อไป This leads very nicely into my next question, which is, what did you guys find very challenging about playing in PUBG Mobile at such a highly competitive level? น่าจะเป็นสกิลเพลย์และฟอร์มทีมของแต่ละทีมนะครับเพราะว่าแต่ละทีมที่เจอมาหรือว่ารายการแข่งต่างๆของระดับประเทศหรือระดับโลกแต่ทีมคือมีทักษะการเล่นการสื่อสารที่พร้อมเพียงมากกว่าแล้วก็มีประสบการณ์การเล่นมากกว่าแล้วก็อีกอย่างคือฟอร์มกำลังใจที่ดีของแต่ละทีมเพราะว่าแต่ละทีมที่จะเข้าไปสู่ตรงนั้นได้คือต้องผ่านอุปสรรคมากมาย So it seems like Zealotry is very much concerned about the difference in skill compared to the other top teams. So what did Zealotry do to kind of overcome these weaknesses that they've experienced during this tournament then? แน่นอนครับเราต้องโฟกัสกับทีมมากขึ้นครับก็เรื่องสื่อสารเป็นเรื่องสำคัญครับผมแล้วก็สกิลการเพลย์พวกผมก็น่าจะมั่นใจส่วนหนึ่งแต่ก็ผมว่าเน้นไปทางสื่อสารมากกว่าถ้าเจอทีมที่แข็งกว่าครับผม Okay, that was very good. Let's go ahead and jump into the ESL Mobile Open Ladders. What were some of the immediate goals that you guys had going into this tournament? เป้าหมายของพวกผมก็คือแบบเราอยากได้แชมป์รายการนี้ครับด้วยความที่แต่ก็ตอนรอบคัดเลือกก็คือเราหวังแค่เข้ารอบก็พอครับเพราะว่าเราไม่ได้โฟกัสที่จะเจอในรอบคัดเลือกครับ So you guys came to the competition expecting to beat everyone but found that the competition was a lot stiffer than you expected so I expect that was quite the typical experience that you guys got over there Now let's go ahead and refresh a little bit about what happened during Open Finals day number 1Round 2 saw your lowest placement at 14th place. Round 3 saw you guys come back to 5th place. Then on round 4, a repeat of Erangel saw Zealotry catch its first chicken dinner that put them in contention with the top leaderboard teams. How was Zealotry's morale during this time? ก็มันก็ตึงเครียดอยู่ครับใช่ครับก็เหมือนว่าแบบเราพลาดด้วยเกมที่2เราโดนภูมิมาเซเลบยิงอ่ะครับมันเราทิ้งตำแหน่งตรงที่เราได้เปรียบเขามาแล้วก็เราเลยโดนเขาเก็บง่ายครับเราแต่ส่วนใหญ่ที่เราแก้ไขได้เพราะว่าเราโฟกัสเกมต่อเกมครับผมใช่ Alright so
Then I've got to ask, what was kind of done differently in round number 4 compared to round number 1? They were the same map, so what was done differently the second time you guys played on the Wrangle? เกมด่านแสนฮอครอบที่3เราพยายามเซฟอันดับแล้วก็เล่นไปตามเกมครับเพื่อให้ประคองทีมไปสู่เพื่อคะแนนเพื่อให้คะแนนยังอยู่คงอยู่ในท็อป5ครับแล้วพอมาเกมที่4กิเลเกลเราต้องอาศัยโพซิชันครับที่แรกวงอยู่ตรงกลางของเมนชั่นครับแล้วเราก็เลยต้องวัดดวงครับว่าเราจะไปลิปก้าโซนขวาแต่วงดันกลับมาหาเราครับจนถึงวงที่8แล้วเราก็กินไก่ครับเพื่อปิดทีมสุดท้าย4-4ครับแล้วเราก็ชนะแล้วกินไก่Coming into day 2 now, Zelgi pulled a brilliant run to rack up a total of 43 kills by round 4 and to take chicken dinner at the final round of the day. What were your own thoughts about that performance? ทีมจากวันแรกเรายังขาดตกบกพร่องในการเซตบางอย่างทำให้ทีมได้อันดับไม่ดีในวันแรกแต่ก็ยังมากู้สถานการณ์ในวันที่2ครับเพื่อดึงอันดับให้ติดท็อป3แล้วเราก็ไปลุ้น2เกมสุดท้ายครับเพื่อจะดึงอันดับแล้วก็สกอร์ให้ประมาณนั้น So with the result of an overall win here at the ESL Mobile Open Finals number 2 what does this say about Zelgi Esports ambitions for the future เป้าหมายก็คือพวกผมก็น่าจะแบบเราก็พยายามที่จะพัฒนาฝีมือไปเรื่อยๆครับผมเพื่อที่จะแบบไปต่อที่การแข่งขันสูงกว่านี้ครับใช่ครับ But I got to ask, are there any new goals or ambitions that Zelgi Esports want to be able to achieve this year? ตอนนี้เป้าหมายก็คือขึ้นโปรลีกครับซีซั่นต่อไปก็กำลังพยายามที่จะแบบปรับเรื่องสกิลเพย์การสื่อสารเพื่อที่จะไปสู่ระดับโปรลีกแล้วก็ค่อยว่าอีกทีครับผมถ้าขึ้นโปรลีกได้มันก็เป็นก้าวหนึ่งที่สำคัญครับ Alright, so pretty much just single track mine onto that pro league, so I can respect that. Now let's move on to something that is maybe a little bit more personal, I should say. When you guys were getting into esports, who were sort of your idols or your inspirations coming into this sport? ไอดอลของผมครับถ้าให้พูดถึงเรื่องการอ่านเกมสกิลเพย์ผมให้ตอนนี้เป็น G9 ครับแต่ถ้าเป็นเรื่องการเล่นสกิลเพย์ให้โทนี่เคครับเพราะว่าแต่ละคนการเล่นแต่ละสไตล์ไม่เหมือนกันครับผมชอบ G9 เพราะว่าการสั่งแผนแล้วผมชอบสไตล์การเล่นของโทนี่เคเพราะว่าผมนำมาประยุกต์ใช้ในตัวเองได้ครับส่วนตัวผมชอบการสื่อสารของก็ไผ่มาฝากทีมเฟซแคนนะครับถ้าเป็นเรื่องสื่อสารเขาแน่นจริงครับแบบเขาเก่งในเรื่องทางด้านสื่อสารผมว่าสกิลเพย์มันอันนี้มันส่วนตัวก็คนเรามันพัฒนาได้แต่เรื่องสื่อสารนี่มันต้องเรื่องสำคัญนะครับผมชอบทีมเฟซแคนครับแต่ไม่ค่อยได้ระบุว่าเป็นใครครับแต่ถ้าส่วนตัวก็น่าจะเป็นก็ไผ่ครับ So what better way to learn than to learn from the very best right soFor those idols that you guys mentioned, would you guys like to be able to play against them one of these days? Yeah, ครับเพราะว่าการเล่นของเราก็ไม่ได้แย่เกินไปครับเรื่องการทำไฟท์ทีมเราแน่นมีทั้งข้อดีและข้อเสียในแบบที่ต่างกันของแต่ละทีมการที่เราได้มาถึงจุดนี้เพราะว่าการที่เราขยันมันฝึกซ้อมเพื่อจะไปเจอพวกเขาครับ I see the goal was always to match them wasn't it so let's go ahead and ask you this Thailand is a region that is known for giving rise to some of the most exciting esports talent recently what do you feel is so special about the Thai esports scene that makes it possible to produce players like yourselves คือ ผมมองว่าประเทศไทยมันเขาเรียกอะไรอีสปอร์ตมันก้าวหน้ามากกว่าเดิมแบบมันเหมือนแบบมันทำให้เปิดโลกกว้างขึ้นนะครับทำให้ผู้เล่นที่แบบธรรมดามันสามารถที่จะแบบไปไกลได้มากกว่านี้ครับ
แบบเหมือนแบบมันเปิดโลกกว้างมากกว่าเดิมครับผมว่าผมว่าดีมากเลยครับ Season 2 of the ESL Mobile Open is starting this month. I'm going to ask you guys, what are you guys most looking forward to in this new season of competition? การรอบที่2ของซีซั่น2เราตั้งเป้าที่ว่าจะเข้ารอบเหมือนรอบแรกครับเหมือนซีซั่น1เราเอาเข้าเป้าแต่ว่าเข้ารอบไว้ก่อนครับแล้วเราก็ถ้าเราเข้ารอบขึ้นมาเราก็ไปเตรียมแล้วก็แบบว่าไปเจอสถานการณ์ข้างหน้าดีกว่าเพราะว่าเราจะได้วางแผนแล้วก็เตรียมแผนที่จะไปต่อสู้กับเขาครับว่าเราต้องไปเจอทีมอะไรบ้างAlright, and that should be the end of our interview right over here. So thank you so much to EarthQ as well as Rinson from Zeltry Esports, and thank you to IMD for the translations. Before we go, can you guys help us say goodbye to our viewers at home and also leave a message for your fans? Yeah. ก็ขอบคุณทาง ESL ที่สร้างโอกาสดีๆให้ครับผมแล้วก็ขอบคุณแฟนๆทีมของผมด้วยครับที่ให้กำลังใจเชียร์โดยมาตลอดครับพวกเราจะพัฒนาให้เก่งกว่านี้ครับผมแล้วก็จะคว้าแชมป์ซีซั่นต่อไปให้ได้ครับขอบครับ Don't forget to like this video and subscribe to our YouTube channel. Also, follow us on Facebook for all the latest news and updates and follow us on Twitch for all of your favorite live streams. Season 2 of PUBG Mobile at the ESL Mobile Open is live and ready, so go ahead and follow the links provided to sign up now. As always, thank you for watching and until next time, see ya!